เพลี สุภาฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังป้ายไปเนิ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ส่งก๋ำลังใจ๋ ส่งน้ำจิตน้ำใจ๋ ส่งบุญกุศล ส่งความดีนี้ไปเถิงบ้านญาติโยมทุกคนเน่อ หื้อตั้งมั่นอยู่ในความอดทน ตั้งมั่นอยู่ในความดี สร้างบุญสร้างบารมีกั๋นต่อไป ก็หื้อก๋ำลังใจ๋ญาติโยมหลายๆ ท่านหลายๆ คน เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ต่อไปนี้ก็เจิญญาติโยมต้านตังหลายไหว้พระกั๋นเหียก่อนเน่อ เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจองกับหอกับเฮือน แล้วต๊ายรายก๋านก็จะปั๋นปอนปี๋ใหม่หื้อเน่อ ช่วงมะแลงบึด ตั้งแต่วันนี้ มะแลง 3 โมง 3 โมงแลงก็จะเข้ารายก๋าน แล้วก็จะมาปั๋นปอนปี๋ใหม่หื้อศรัทธา เป๋นประจ๋ำตึงวันตึงวันตึงวันไปเลย จ๋นเถิงฮอดปู๊นน่ะ แล้วปี๋ใหม่ปู๊นน่ะเนาะ จะมาปั๋นปอนหื้อศรัทธา พร้อมแล้วบ่ พร้อมแล้วก็เจิญไหว้พระเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โล โลกวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภควาติ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุสุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กาบนึ่ง กาบสอง กาบสาม กาบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กาบ กาบนึกเถิงกุณครูบาอาจ๋ารย์ของเฮาเน่อ กาบ กาบพระเรียบร้อย ก็ขยับขยายนั่งต๋ามสบาย จะนั่งฟังกา นอนฟังกา อยู่ตี้ไหนก็ฟังได้ เสียงก้อง เสียงกลอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ฮ้องกั๋นลุกปลุกกั๋นตื่น เวลาตี 3 จ๋นเถิง 5 โมงเจ๊า ตี้สถานีวิทยุตี้ยังได้หันตะวันแถมวันนึ่ง ศรัทธาญาติโยมต้านตังหลาย ขออนุโมทนากับศรัทธาญาติโยมตังหลายตี้ติดต๋ามฟังรายก๋าน รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระครูอภิวัฒนวิกรม จัดรายก๋านอยู่ตี้ดอยหล่อเพ่ ก็ธรรมเฮาก็ฮักษา ภาวนานี่อย่าขาด ตื่นเจ๊ามา ชำระร่างก๋าย อาบน้ำแปรงฟันเรียบร้อย ล้างหน้าล้างต๋าหื้อมันสดชื่น ตื่นมา เปิดวิทยุฟังไปตวย ปฏิบัติไปตวย ไหว้พระไหว้เจ้าไหว้หยังเรียบร้อย มันสบายใจ๋ดี ศรัทธาญาติโยมตังหลาย ม่วนใจ๋เนาะ เมื่อเฮาทำความเข้าใจ๋กั๋น เป๋นพื้นฐาน ต่อไปนี้อาตมาภาพก็จะได้นำแนวตางก๋านปฏิบัติ แล้วเฮาจะเอาไปใจ๊ในจีวิตประจ๋ำวันของต้านตังหลาย ญาติโยมตังหลาย เปื้อประโยชน์ในก๋านดำเนินจีวิตของเฮา ประโยชน์ในก๋านคลายความตุ๊กข์ออกจากจิตจากใจ๋ ต๋ามสมควรแก่ความเปียร ต๋ามสมควรแก่ความอดทน ต๋ามสมควรแก่ความเหมาะสมของแต่ละคน ท่านผู้ฟังญาติโยมตังหลาย ถ้าจาตินี้ยังบ่สามารถตี้จะประพฤติปฏิบัติหื้อเข้าเถิงมรรคผลหื้อแจ้ง อย่างน้อยก็ขอหื้อเป๋นเหตุเป๋นปัจจัย ในภาษาพระเปิ้นฮ้องว่าเป๋นอุปนิสัย เป๋นอุปนิสัยต๋ามส่ง หื้อจาติหน้า เฮาจะได้เกิดมาเป๋นผู้ตี้มีสติผญาปัญญา แล้วก็ผาถนามาปบพระพุทธศาสนาแถม จะหันได้ว่าถ้าเฮามีความเปียรในก๋านเจริญสมาธิวิปัสสนาเนี่ย ก็จื้อว่ามันบ่สูญเปล่า จะไปกั๋วเรื่องก๋านปฏิบัติญาติโยม จะไปกั๋วเรื่องก๋านเจริญสมาธิ เพราะกั๋วว่าจะบ่ได้เกิดใหม่อี้นะ เพราะตราบใดตี้เฮายังยินดีในก๋านเกิดอยู่ ก็บ่มีใผมาขัดขวางก๋านเกิดของเฮาได้ มรรคผลนั้นเปิ้นมีหลายจั๊น มีหลายขั้น จั๊นแรกๆ ขั้นแรกๆ นั้นก็ยังต้องเกิดแถมเมินอยู่ แล้วก็เป๋นก๋านเกิดตี้มีตุ๊กข์น้อยกว่าคนทั่วไป ท่านผู้ฟังตังหลาย ความจริงแล้วก๋านเจริญสมาธิภาวนา ก็คือก๋านมาผ่อ มาหัน มาหื้อผ่อหัน แล้วก็ตัดสินด้วยตั๋วเก่า ตัดสินด้วยตั๋วของญาติโยมเองว่า เฮาควรจะเกิดต่อไป หรือว่าอย่างใด บ่ใจ้ก๋านบังคับบ่หื้อเกิดแถม ก๋านตี้เฮาจะได้ประพฤติปฏิบัติในชีวิตประจ๋ำวันเฮานั้นก็มีอยู่หลายข้อ แต่เจ๊านี้ก็จะเอามานำเสนอสักห้าข้อ เปื้อเป๋นแนวตางในก๋านดำเนิน เปื้อเป๋นแนวตางในก๋านปฏิบัติ คือก๋านได้เจริญสมาธิวิปัสสนาในจีวิตประจ๋ำวันของเฮา ข้อตี้นึ่ง ถ้าถามว่าเฮามีเวลาก่อ บางคนก็จะมีข้ออ้างว่าบ่มีเวลา อาตมาว่าคนเฮาเวลาเต้ากั๋นหมด อย่างบ่าเดี่ยวเนี่ย เฮาก็เต้ากั๋น อาตมาก็เต้าโยม อาตมาก็ตี๋ 3 โยมก็ตี๋ 3 บ่าเดี่ยวนี้ 3 โมงเกิ่ง นาฬิกาอาตมาก็ 3 โมงเกิ่ง นาฬิกาโยมก็ 3 โมงเกิ่ง มันก็เต้ากั๋นนั่นนะ แต่คนเฮามัน ความหมั่นเต้าอั้นน่ะ มันบ่เต้ากั๋น ถ้าจะถามว่าว่างนี่มันว่างเหมือนกั๋นหมด นี่หยังหลับมันก็บ่ว่าง หลับก็ยังบ่ว่างนะ ว่าถ้าไปนับอะหยัง เมื่อวานมี 12 เมื่อคืนมี 12 เต้ากั๋นหมด ญาติโยม บางทีเฮาไปติดหั้นติดนี่ เฮาไปอ้างหั้นอ้างนี่เนาะ เมื่อแลงมาก็บ่ดูต่าง เมื่อเจ๊ายังอี้ก่า ญาติโยม เมื่อเจ๊ายังเอี้ย ดีตี้สุด ถ้าขวายมาแหมน้อยก็ มันก็จะเติกลูกเติกหลานแล้วเนาะ เพราะเขาตื่นมาแล้วนี่ เมื่อเจ๊านี่ก่า อาตมาว่าเหมาะตี้สุด เป๋นเวลาของเฮาแต๊ๆ อาบน้ำอาบหยังมันโล่งเย็นสบาย แล้วก็มานั่งไหว้พระ เดินจงกรมเหียสัก 20 นาที นั่งเหีย 20 นาทีก็ผ่านแล้วเหรอ ชั่วโมงนึ่งอะ ไหว้พระเหียสัก 20 นาที อย่างละ 20 ละ 20 ชั่วโมงนึ่ง ไหว้พระเหีย 20 เดินจงกรมเหีย 20 นั่งสมาธิเหีย 20 เนี่ย เรียบร้อย วันนึ่ง ตั้งใจ๋เอา ก็มาอั้นมันก็จะมีข้ออ้างติ๊กๆ อะ โอ้ บ่ว่างต้านเหย บ่มีโอกาสได้ไปวัด เฮาอยู่บ้านเฮาก็ทำได้อะ แต่เฮาบ่ทำ เต้าอั้น มันติดอย่างเดียวละ ติดความขี้คร้านเนี่ย ญาติโยมต้านตังหลาย ติดความขี้คร้านนี่ เปิ้นฮ้องว่านิวรณ์ นิวรณ์เนี่ย มันติดนิวรณ์เนี่ย ความง่วงเหงาหาวนอน ความหดหู่ เนาะ วันพูกจะมาบอกวิธีแก้ แต่วันนี้เอาเรื่องราวเป๋นพื้นฐานเต้าอี้ก่อน เมื่อมีเวลาว่างก็หื้อเฮาพยายามทบทวนเรื่องราวตี้เกิดขึ้นในชีวิต เฮาลองทบทวนตะวา ว่าเฮาไปทำอะหยังพ่องเยียะ ถ้าเฮาทำความดีเนี่ยมันจะปลื้ม ถ้าเฮาทำบุญเนี่ยมันจะปลื้มเนี่ย หลายคนไปทำบุญทำกุศล ไปหั้นไปนี่ได้ไหว้ได้สา โอ้ มันปลื้ม โอ้ ตะวานี่เฮาปลื้มบุญลอแน่ เฮามาทบทวน ตั้งแต่เฮาจ๋ำความได้จ๋นเถิงปัจจุบันนี่ ทบทวนไปจ๊ะๆ บ่ต้องฟั่ง บางทีลักษณะอาก๋านนี่เฮาบ่จ๋ำเป๋นต้องนั่งก็ได้ ถ้าเฮาบ่สะดวกเฮาก็นอนลองทบทวนผ่อเนาะ ท่านผู้ฟัง ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ศรัทธาตังหลาย พยายามทบทวนเถิงความฮู้สึกตี้เกิดขึ้น ในขณะตี้เหตุก๋ารณ์นั้นๆ ก่ำลังเกิดขึ้นเนี่ย นะ เมื่อจ๋ำเหตุก๋ารณ์นั้นได้ชัดเจนแล้ว ก็หื้อทำใจ๋เป๋นก๋างตี้สุด ทำใจ๋เป๋นก๋าง บ่มีอคติ บ่มีความลำเอียงอันใด ทำตั๋วของเฮาเป๋นผู้พิพากษาตี้เที่ยงธรรมตี้สุด แล้วพิจารณาเหตุก๋ารณ์นั้นๆ หื้อลึกซึ้งละเอียดทุกมุม ทุกแง่ทุกมุม หื้อหันว่าเหตุก๋ารณ์นั้นๆ ทำหื้อเฮาเป๋นสุขอย่างใด นักน้อยเต้าใด เยียะหื้อเฮาเป๋นตุ๊กข์อย่างใดพ่อง นักน้อยเต้าใด สุขตี้ว่า หรือว่าตุ๊กข์ตี้ว่าเนี่ย อะหยังมันนักกว่ากั๋น ศรัทธาญาติโยม สุขตี้ว่านั้นมีตุ๊กข์มันแฝงอยู่กา หรือว่าตุ๊กข์ตี้ว่าน่ะ มันมีสุขอยู่กา ตี้ว่ายิ้มทั้งน้ำตากา เยียะ แล้วก็เหตุก๋ารณ์นั้นๆ จะส่งผลเถิงจีวิตเฮาในเวลาต่อมาอย่างใดพ่อง จะเป๋นสุขหรือว่าเป๋นตุ๊กข์อย่างใด ข้อตี้นึ่งนี่คือว่า โดยสรุปนี่ก็คือว่า หื้อเฮาผ่อหันตั๋วเก่าชัดเจนนักน้อยเต้าใด ความสุขตี้ได้ฮับจากเหตุก๋ารณ์นั้นๆ กับความตุ๊กข์ตี้จะต้องปะ มันคุ้มกั๋นก่อ ก๋านกระทำพฤติกรรมของเฮาในขณะนั้น เป๋นไปต๋ามความปรารถนาของเฮาอย่างแต๊จริง กาว่าเฮาควบคุมมันบ่ได้ ความสุขความตุ๊กข์นั้น อยู่กับเฮาได้เมินเต้าใด ก๋านพิจารณานั้นในช่วงแรกก็หื้อพิจารณากว้างๆ บางทีก็หาเวลาแบ่งช่วงพิจารณา อาจจะเป๋นช่วงวัยละอ่อน ชีวิต ก๋านฮ่ำก๋านเฮียน ก๋านทำงาน ครอบครัว มีลูกมีหลาน ก๋านได้ไหว้พระสวดมนต์ ก๋านทำสมาธิ อันนี้ก็ว่ากั๋นไป นะ ก๋านมีชีวิต มีครอบครัว ก็พิจารณาหื้อลึกซึ้งเถิงเบื้องต้นท่ามกลางตี้สุด เพราะว่าพระองค์เปรียบเทียบความสุขตางโลกว่า เหมือนกับก๋านกิ๋นอ้อยจากเก๊าไปหาป๋าย ความสุขตางโลกนี่นะ เหมือนเฮากิ๋นอ้อยจากเก๊าไปหาป๋าย ตังเก๊านี่มันหวานอย่า ตังป๋ายนี่มันจ๋างไปแล้ว ก็เหมือนความสุขของศรัทธาญาติโยมเขานี่แหละ เริ่มต้นนี่ โอ้ หวานหอม ต๋อนเป๋นหนุ่มเป๋นสาวนี่ โอ้ ไปแอ่วม่วนกั๋นโล แอ่วไปไหนตวยกั๋น แอ่วปะโต้ แต่งงานใหม่ๆ ม่วน มันหอมหวานจะอี้ เมินไปเมินไปมันก็จืดก็ซืดไปละ มันบ่มีละหมู่นี้ นะ ถ้าพิจารณาเฉพาะต๋อนตี้มันหอมหวาน ก็ย่อมจะบ่ได้ข้อมูลตี้ถูกต้องแต๊จริง เมื่อเฮาพิจารณากว้างๆ แล้ว เฮาก็ก้อยๆ พิจารณาละเอียดในแต่ละเหตุก๋ารณ์ต่อไป โดยพิจารณาเหตุก๋ารณ์ตี้ประทับใจ๋ตี้สุด เนาะ เมื่อพิจารณาได้นักปอสมควรแล้ว ก็จะหันด้วยความฮู้สึกของเฮาตี้แต๊ว่าชีวิตเป๋นความสุขหรือว่าความตุ๊กข์แน่ มีสาระนักน้อยเต้าใดชีวิตของเฮานี่ มันน่าฮักน่าใค่อย่างใด ตี้สำคัญเฮาก็จะต้องทำใจ๋หื้อเป๋นก๋าง จะไปฟั่งตัดสินล่วงหน้าก่อน ว่ามันจะต้องสุขหรือว่าตุ๊กข์ หรือว่าเป๋นอย่างนั้นอย่างนี้ จะต้องผ่อหื้อลึกซึ้งทุกแง่ทุกมุม ยกตั๋วอย่าง อย่างความสำเร็จความภาคภูมิใจ๋ในอดีต ถ้าว่าตกมาเมื่อลูนทำบ่ได้ หรือว่าทำไปแล้วอาจจะมีใผมาอู้กระทบกระเทือน ทำหื้อความภูมิใจ๋ตี้เฮามีอยู่นั้นจะต้องสูญเสียความภูมิใจ๋ไป ก็อาจจะทำหื้อเฮาตุ๊กข์อย่างนักเลยทีเดียว จะไปมองแง่นี้ เพราะสิ่งตี้มีคุณอนันต์ก็มีโต้ษมหันต์เหมือนกั๋น อย่างไฟเนี่ย ไฟฟ้าเนี่ย ถามว่ามีคุณก็มีก่ะ ถ้าบ่มีเฮาบ่ได้ยินกั๋นเนาะ เพราะอาตมาอยู่ดอยหล่อนี่ก็เปิ้งกระแสไฟฟ้านี่ก่ะ เปิดคอม เปิดมิก เปิดไมค์ เครื่องส่งบนดอยสุเตพก็ใจ๊ไฟฟ้า แต่ว่าถ้ามันบ่ถูก เอาใจ๊บ่ถูก มันก็ดูดเฮา มันก็ช็อตเฮาต๋ายเหมือนกั๋นนะ เยียะ มีคุณอนันต์ก็มีโต้ษมหันต์เหมือนกั๋นเนาะ ศรัทธาญาติโยม ข้อตี้สอง ก่อนนอนทุกคืนทุกคืน ควรพิจารณาเหตุก๋ารณ์ตี้เกิดขึ้นตลอดทั้งวัน โดยพิจารณาทำนองเดียวกั๋นกับข้อตี้นึ่งอย่างตี้ว่าเนี่ย เอานึ่งเอาสองก็อาศัยบุพเพนิวาสาสนุสติญาณในวิชชาสาม เพียงแต่ว่ามันระลึกจาติบ่ได้ เฮาก็ระลึกได้โล ใผว่าระลึกบ่ได้ ระลึกตะวาเนี่ย ญาติโยมนึกได้ก่อตะวานี่มันได้อะ ทุกคนระลึกได้นะ บ่ตั้งอดีตจาติอะ ตะวาเนี่ย ถ้าถามว่ามันมีก่อจาตินี้จาติหน้า มีก่ะ วันพูกมีก่อ ก็มีก่ะ เฮาบ่หันเตื้อโล วันพูกอะ วันตี้ 9 อะ แต่เปิ้นมีก่อแน่นอน ปัจจุบันมี 8 เมษา ตะวามีก่อ 7 เมษา แน่นอน แล้วเฮาทวนได้ก่อตะวา ได้ก่ะ อันเนี้ย เฮานึกย้อนไป โอ้ ตะวาเฮาไปไหนตี้ไหน ทำบุญอะหยังอย่างใด นึกไปแล้วเฮาจะมีความภูมิใจ๋นะ พิจารณาจาติปัจจุบันนี้เต้าอั้นก่อนนะ ข้อตี้สาม ท่านผู้ฟัง ในจีวิตประจ๋ำวันนี่ ก็ขอหื้อเฮาทุกท่าน สังเกตความฮู้สึกตี้เกิดขึ้นในขณะนั้นหื้อนักตี้สุด ตี้ฮ้องว่าปัจจุบันขณะ บ่ว่าจะขับรถ บ่ว่าจะทำงานอะหยังก็จ้าง เฮาสังเกตความฮู้สึกของเฮาโดยผ่อตี้จิตของเฮานี่ เต้าตี้เฮาจะทำได้ บางทีมันเผลอไปก็ดึงเอา ดึงกลับมา บางทีคนบางคนนี่ขี่รถไปลำ ละเมอหยังกึ๊ดไปทั่วน่ะ ขี่รถล้ำบ้านตั๋วเก่าก็มี เลยไป ใจ๋ลอย แสดงว่าขาดสติ พยายามสังเกตหื้อนักตี้สุด จ๋นเกย จ๋นเป๋นนิสัย เมื่อสติเปิ้นคมชัดแล้ว ก็ฮู้สึกตั๋วตลอดเวลา ตี้สำคัญก็คือสังเกต สังเกตว่าธรรมชาติร่างก๋ายของเฮากับจิตใจ๋ของเฮาเนี่ย มีสุขมีตุ๊กข์นักน้อยเต้าใด มันปรวนแปร มันแปรปรวนเหมือนอากาศอย่างใด อากาศมันก็แปรปรวนเนาะ บังคับได้ก็ว่าบ่ได้ เฮาลองผ่อ เฮาลองผ่อเอาสภาพจิตใจ๋ของเฮานี่ บางทีเผลอไปเฮาบังคับเอาปิ๊กมาได้เนาะ โอ้ เอาปิ๊กมา มันอยู่ในอำนาจ ก็ว่าบ่อยู่ในอำนาจ บ่ใจ้สังเกตเปื้อจะบังคับ หรือว่าไปข่มเปิ้น บ่ใจ้ บ่ต้องไปบังคับ บ่ต้องไปข่มเปิ้น นะ ศรัทธาญาติโยม แถมอันนึ่งก็ พยายามหาตั๋วเก่าหื้อปะ เซาะตั๋วเก่าหื้อปะ ไปเซาะจะใดก็ยืนอยู่นี่ก็นั่งอยู่นี่ก็เนี่ยก็ตั๋วเฮา มันบ่ใจ้เตื้อ หาว่าเซาะว่าสิ่งตี้เฮาฮู้สึกเป๋นเฮาอยู่ตั๊ดไหน เนาะ ศรัทธาญาติโยม อาจจะฮู้สึกว่าสมอง หัวใจ๋ กระดูก แข้งขา หน้าต๋า เนาะ ความฮู้สึกนึกกึ๊ด อันนี้เป๋นเฮา เฮาลองผ่อว่าตั๋วเฮาอะหยัง เมื่อเฮาปะตั๋วเฮาแล้ว เฮาก็สังเกตว่าเฮาเนี่ย ผ่อไปเรื่อยๆ เวลาตี้เฮาทำกรรมฐาน เวลาตี้เฮาใจ๊ชีวิตประจ๋ำวันต๋ามปกติ ตั้งแต่ตื่นนอน จ๋นเถิงเข้านอน จ๋นหลับในตี้สุด คือฮู้ตั๋ว ฮู้ตั๋วเมื่อสังเกต ฮู้ตั๋วเมื่อใดก็สังเกตเมื่ออั้น แล้วสิ่งตี้เฮากึ๊ดว่าตั๋วเฮานั้นก็ เปิ้นก็จะแสดงธรรมชาติตี้แต๊หื้อปรากฏชัดขึ้นมาเรื่อยๆ แล้วเฮาก็จะฮู้ด้วยตั๋วเอง ว่าสิ่งนั้นสมควรจะฮ้องว่าเฮา หรือว่าของของเฮา หรือว่าตั๋วตนของเฮาก่อ แล้วสิ่งนั้นควรแก่ก๋านไปยึดมั่นก่อ เมื่อเฮาสังเกตนักขึ้นไปเรื่อยๆ แล้วก็ บางครั้งเฮาก็อาจจะย้ายจุดไปตี้อื่น นะ เดิมฮู้สึกว่าจิตก็คือตั๋วเฮา ต่อมาปิ๊กมาฮู้สึกว่าความจ๋ำเป๋นตั๋วเฮา ต่อมาก็ย้ายไปจุดอื่นๆ เนาะ ถ้าความฮู้สึกว่าเป๋นเฮาย้ายไปอยู่จุดอื่น ก็ย้ายจุดในก๋านผ่อ ในก๋านสังเกตตวยไปเรื่อยๆ จ๋นกว่าจะหาตั๋วเฮาบ่ปะในตี้สุด มันบ่ใจ้มีแล้ว บ่ใจ้ของเฮาสักอย่างแล้วอะ จ๋นหันตั๋วนี้ หันบ่ใจ้ตั๋วนี้ ใหม่ๆ นี้อะหยังเป๋นตั๋วเฮาก่อน ก็ว่าอะหยังเป๋นตั๋วเฮา ผ่อไป เฮาเริ่มจากตังบนลงไป ผม ขน เล็บ เขี้ยว ฟัน หนัง อะหยังเป๋นตั๋วเฮา แล้วเฮาก็ผ่อเอาจ๋นบ่หันตั๋วเฮา นี่ มันบ่ใจ้หยัง บ่ใจ้หยังสักอย่าง เนาะ เฮาลองกึ๊ดผ่อหื้อดีว่า สิ่งตึงหมดนี่ เอ๊ะ มันก็เปลี่ยนแปลง มันบ่เตี้ยง มันเปลี่ยนแปลงตลอดเวลา มันเอาความตุ๊กข์สารพัดมาหื้อเฮาลู่นี่ ผมเฮาบ่สระ มันก็เอาความตุ๊กข์มาหื้อเฮาลู่นี่ ร่างก๋ายเฮาบ่เอาไปอาบ บ่ไปขัดไปสี มันก็เอาความตุ๊กข์หื้อเฮาลู่นี่ ฟันเขี้ยวบ่แปรง อย่า มันบ่เป๋นไปต๋ามตี้เฮาผาถนาโลดนี่ เอาอะหยังแน่บ่ได้ลูก ผิวพรรณตี้มันเต่งตึง มันเป๋นของเฮาแต่ก่อน บ่าเดี่ยวนี้ เอ๊ะ มันยังหยังบ่ใจ้อย่างอี้อย่างเก่า คาดหวังอะหยังบ่ได้ลูกนี่ อย่า อันนั้นเป๋นเฮากา เฮาลองผ่ออย่างอี้ เฮาจะฮ้องว่าเป๋นเฮาก่อ ของเฮาก่อ ตั๋วตนของเฮาก่อ นะ ถ้าจะถือว่าสิ่งใดสิ่งนึ่งเป๋นเฮาแล้ว อย่างน้อยสิ่งนั้นก็ควรอยู่ในอำนาจกา เฮาต้องบังคับเปิ้นได้กา แล้วเป๋นไปต๋ามใจ๋ของเฮาตลอดเวลา บ่ใจ้กา บ่ใจ้กา บางครั้งบางคราวบังเอิญ เหตุปัจจัยตี้เหมาะสม ก็เป๋นอย่างตี้ต้องก๋าน แต่ถ้าบ่บังเอิญอย่างนั้น ก็กลับก๋ายเป๋นอย่างอื่น ยกตั๋วอย่าง เมื่อมีเหตุหื้อสุข เฮาก็สุข มีเหตุหื้อตุ๊กข์ ก็ตุ๊กข์ มีเหตุหื้อโขด ก็โขด มีเหตุหื้อดีใจ๋ ก็ดีใจ๋เต๊เน่อ มีเหตุหื้อเสียใจ๋ ก็เสียใจ๋เต๊เน่อ มีเหตุหื้อป่วย ก็ป่วยไป ทั้งตี้เฮาบ่อยากจะหื้อตุ๊กข์ บ่อยากจะโขด บ่อยากเสียใจ๋ บ่หื้อเจ็บหื้อป่วยเลยสักหน้อยอะ ท่านผู้ฟังญาติโยม ข้อตี้สี่ ในเวลาเฮาเจริญกรรมฐาน ขณะตี้เฮาทำสมาธินี่ หื้อเฮาสังเกตจิต ก็คือสังเกตเฮาเป๋นระยะระยะ ทำนองเดียวกั๋นอย่างกับข้อตี้สามเบื้องต้นตี้ว่ามาตะกี้ จะเป๋นก๋านเจริญสมถะกู้วิปัสสนาไปตวยเลยก็ได้ แล้วเมื่อกึ๊ดว่าทำสมาธินักปอแล้ว เฮาก็เปลี่ยนจุดยึดของจิตจากจุดตี้ยึดไว้ขณะตี้ทำสมาธิมาเป๋นก๋านเพ่งจิตไปสำรวจต๋ามจุดต่างๆ ในร่างก๋าย เวลาไปปฏิบัติอย่าง ถ้าเฮาไปเข้าคอร์ส ถ้าเกิน 15 วันไปแล้ว ตี้วัดพระธาตุศรีจอมตองก็ดี ตี้วัดลำเปิงก็ดี วิปัสสนานี่เปิ้นจะมีจุดก๋ำหนดหรอก ตั้งแต่เท้าไปจ๋นเถิงหัวปู้นนะ หลังเท้า ต๋าตุ่ม น่อง หน้าขา หัวเข่า หลัง ก๋างหลัง อก ไหล่ ไปเถิงเพราะเป๋นจุด เป๋นจุด เปิ้นก๋ำหนดจุดเนาะ ก๋ำหนดจุดนี่ อาตมาว่า โอ้ เหมาะดี เพราะว่ามันทำหื้อจิตเฮานิ่ง มันบ่วอกแวก มันก๋ำหนดจุดอะ แต่ละจุดละจุดเนี่ย อันนี้ย้ายไป ย้ายจุดยึด ในขณะตี้ทำสมาธิ สำรวจจุดต่างๆ ของร่างกาย บางทียืนเปิ้นก็ผ่อจุดนะ มันมาตวยกั๋นโละๆ หอ นั่งเฮาก็หันจุดต่างๆ ตี้เปิ้นก๋ำหนดนี่ บ่ากองยืน เปิ้นหื้อเดินเนาะ เดี๋ยวเน่อ ขออภัย เปิ้นหื้อเดินจงกรม แล้วก็ก๋ำหนด และจุดมันก็มาคนเดียวมันน่ะ คือว่าเปิ้นมีหุ่น อย่างคนนี่แหละ แล้วเปิ้นหื้อ มันเปิ้นอย่างเปิ้นสอนนักเรียนนี่เนาะ เปิ้นเอาสติกเกอร์น้อยๆ เอามาแปะ เอามาแปะ ใผจะแปะจุดได้ถูกก็ แต่เปิ้นหื้อปฏิบัติก่อนนะ ปฏิบัติแล้วเปิ้นจะแจกตุ๊กตา แล้วก็เอาอันสติกเกอร์นั้นเอามาก๋ำหนดจุด ทีนี้ทำไปทำไป ถ้าเลยวันตี้ 20 ไปแล้ว จุดมาคนเดียวเลย มาหมับเม็ดมาเม็ด ผ่อร่างกายมันหันชัดไปเลย ศรัทธาญาติโยมตังหลาย เนี่ย คือสำรวจจุดต่างๆ ของร่างกาย พิจารณาจุดนั้นหื้อละเอียด แต่ละอันละจุดเนี่ย นำความสุขมาหื้อเฮาพ่อง นำความตุ๊กข์มาหื้อเฮาพ่อง บ่ว่าจะเป๋นปัจจุบันหรือว่าอดีต ใหม่ๆ ก็แบ่งเป๋นรูปกับนาม พิจารณาในปัจจุบันก่อน จากนั้นก็พิจารณาละเอียดขึ้นไป รูป เวทนา สัญญา สังขาร วิญญาณ แล้วก็พิจารณาละเอียดขึ้นไป ผม ต๋า ปาก หู ดัง แขน ขา มือ เล็บ เท้า กระเพาะ ลำไส้ ต่อไปเรื่อยๆ ความชำนาญ แล้วก็ความฮู้แจ้งก็จะเกิดขึ้น เมื่อพิจารณาปัจจุบันขณะชำนาญชัดเจนแล้วก็ย้อนไปเถิงอดีต อวัยวะต่างๆ ตี้เกยนำสุขนำตุ๊กข์มาหื้ออะหยังพ่อง ยึดมั่นสิ่งใดนักก็พิจารณาสิ่งนั้นก่อน พิจารณาอดีตพ่อง ปัจจุบันพ่อง จ๋นหันแจ้งตึงอดีตตึงปัจจุบัน ลองพิจารณาหื้อดีเต๊อะ ญาติโยมว่า รูปนี้ นามนี้ อวัยวะนี้ มีสิ่งใดตี้นำความตุ๊กข์มาหื้อเฮาพ่อง มีสิ่งใดตี้อยู่ในอำนาจเฮาพ่อง มีสิ่งใดตี้มันคงทนถาวร มันบ่เปลี่ยนแปลง มีสิ่งใดตี้ควรแก่ก๋านยึดมั่นถือมั่นพ่อง สิ่งหมู่นี้ควรกาว่าบ่ควรตี้เฮาจะไปยึด สิ่งหมู่นี้เป๋นของเฮาหรือว่าบ่ใจ้ของเฮา สิ่งหมู่นี้เป๋นตั๋วตนของเฮาหรือว่าบ่ใจ้ตั๋วตนของเฮา ศรัทธาญาติโยม ข้อตี้ห้า เพราะจะ 4 โมงแล้ว ก็เดี๋ยวช่วงตี้สองนั้นจะเป๋นพญามิลินท์กับพระนาคเสนเนาะ ต้องช่วงตี้สอง เพราะว่าบางคนเปิ้นลุก 4 โมงป๋าย ต้านอาจ๋ารย์อู้เจ๊านี่บ่ตันฟังนะ มันเจ๊าล้ำแม่ ก็ไล่หา แต่ถ้าช่วง 3 โมงเถิง 4 โมงนี่จะเป๋นช่วงอย่างเงี้ย ช่วงอู้เรื่องก๋านปฏิบัติเนาะ ศรัทธาเนาะ แต่ว่าถ้าช่วง 4 โมงป๋ายไปแล้วก็อันนี้เป๋นช่วงธรรมะของศรัทธาญาติโยมทั่วไป แต่ถ้าคนใดสนใจ๋อันนี้ เรื่องราวของก๋านประพฤติปฏิบัติก็เอาช่วงเจ๊าๆ นี่เหมาะปอดี ข้อสุดท้ายนี่ก็คือว่า เมื่อเฮาพิจารณาอย่างตี้อาตมาภาพว่าตะเกียะ เมื่อเฮาหันตุ๊กข์หันโต้ษของสิ่งหมู่นี้แล้ว ความยินดีฮักใคร่ ความยึดมั่นถือมั่นในสิ่งนั้นๆ มันก็จะลดไปคนเดียว อันนั้นก็คือกามฉันทะ ก็จะมารบกวนเฮาน้อยลงไปเรื่อยๆ เมื่อหันว่าสิ่งตึงหมดตึงมวลนี่ เปิ้นบ่อยู่ในอำนาจของใผ ตึงหมดล้วนเป๋นไปต๋ามเหตุต๋ามปัจจัย เมื่อความยึดมั่นถือมั่นในสิ่งหมู่นั้นลดน้อยไป ความขัดเคืองเพราะสิ่งนั้นๆ แล้วก็ความยินดีฮักใคร่ในสิ่งนั้นๆ ก็จะลดลงไป ตั๋วปฏิฆะ กามฉันทะก็จะมารบกวนเฮาน้อยไป ลดไปเรื่อยๆ เมื่อหันสิ่งต่างๆ ด้วยความฮู้แจ้งของเฮา ความเคลือบแคลงสงสัยในพระพุทธ พระธรรม พระสงฆ์ ก็หมดไปเหมือนกั๋น คือตั๋ววิจิกิจฉาเนี่ย ความลังเลสงสัย บาปบุญคุณโต้ษ สวรรค์นรกนี่มีแล้ว บ่สงสัยแล้ว บ่สงสัยในคุณพระแก้วเจ้าตังสามประก๋านแล้ว ถ้าเฮามีความเปียรทำต๋ามหลัก โดยตี้บ่ท้อถอย บ่เมินบ่นานเฮาก็เถิงแก่นสาร บ่เมินบ่นานเฮาก็เถิงแก่นแต๊ของศาสนา แล้วเฮาจะได้ปบกับความสุขตี้บ่อาจจะเซาะหาในโลกนี้มันบ่มี บ่อาจจะหาได้จากก๋านได้เอาเงินเอาทองไปซื้อ เป๋นความสุขตี้เกิดจากก๋านเฮาปฏิบัติ เป๋นความสุขตี้เกิดจากก๋านตี้เฮาได้คลายความยึดมั่นถือมั่นในสิ่งตึงหมดตึงมวล เป๋นความสุขตี้มันบ่มีความตุ๊กข์มาเจือปน บ่ต้องอาศัยเครื่องล่อ บ่ต้องอาศัยอะหยังมาหลอกล่อมาจอบ เป๋นความสุขตี้เกิดจากจิตตี้บ่หวั่นไหวไปต๋ามอารมณ์ตี้มากระทบ สามารถอยู่ท่ามกลางความวุ่นวาย แต่เฮาจิตเฮามันสงบนะ อันนี้ก็ฝากศรัทธาญาติโยมท่านตังหลาย เอาเนาะ ป้อแม่ศรัทธาญาติโยม ก็อู้ไปก็ปอดีเวลา 4 โมงปอดี ก็เดี๋ยวก็จะได้ฟังญาติโยมเขา จะลุกกั๋นมาละกานี่ ตื่นมาละกา ฟังญาติโยมเหียสักกำนึ่ง แล้วก็พักเหียสัก 3-4 นาทีเนาะ ญาติโยม บ่าเดี่ยวนี้ 4 โมงละ อาตมาภาพจะพักฉันน้ำกำเดียว สักประมาณ 4 นาทีเนาะ แล้วก็ปิ๊กมา พัก 4 นาที แล้วก็ปิ๊กมาอู้จ๋ากั๋นต่อ แล้วก็หลังจากช่วงตี้พักนี่ก็เปิดสายสัก 10 สายเนาะ เสร็จแล้วก็มาอู้เรื่องของพญามิลินท์กับพระนาคเสนต่อเนาะ เดี๋ยวพักกำเดียวกั๋นเน่อ เดี๋ยวก้อยมาปะกั๋นเนาะ เจริญปอน รุ่งเช้าวันใหม่แจ่มใสเบิกบาน ออกรับการงาน พบพานแต่ความสุขสันต์ ผู้คนมากมาย ต่างหมายเป็นพี่น้องกัน เชื่อมสายสัมพันธ์ โยงใจไปทุกแห่งหน ยิ้มรับวันใหม่นั่งยืนเดินลุก สร่างหายคลายทุกข์ ปลูกธรรมชี้นำเหตุผล เกิดมาชาตินี้ ชั่วดีมีในใจตน ยากดีมีจน เป็นผลของกรรมนำหนุน พบธรรมนำสุข ลุกตื่นขึ้นจากความฝัน ยิ้มรับรุ่งวัน สร้างสรรค์ไม่ให้เสื่อมสูญ เสียงธรรมรุ่งสาง เป็นทางสร้างเสริมเพิ่มพูน พบธรรมนำสุขเพราะบุญ เกื้อหนุนพระศาสนา พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น ช่วยกันจันลง ส่งเสริมแก่นพุทธศาสตร์ เสียงธรรมประกาศ ก้องไปไม่เคยอ่อนล้า เพื่อสันติสุข ปลดทุกข์แก่ปวงประชา เรียกลุกปลู ลุกตื่นเถิดนา ตื่นมาพบธรรมนำสุข พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น ซื่อกินไม่หมด ลูกรัก มีคำโบราณกล่าวไว้ว่า ซื่อกินไม่หมด คดกินไม่นาน ลูกคงเคยได้ยินมาแล้ว คำนี้บอกให้เรารู้ว่าความซื่อ หรือความซื่อสัตย์นั้นกิน ใช้ ไม่มีวันหมด ดีกว่าเงินทอง เงินทองกินไปใช้ไปก็หมดไป หมดไปเรื่อย แต่ความซื่อสัตย์กินไม่มีวันหมด คือถึงเงินทองไม่มีก็อาจจะใช้ความซื่อสัตย์ไปขอหยิบขอยืมคนอื่นได้ คนที่ยืมเขาก็เต็มใจ เพราะเราซื่อสัตย์ต่อเขา ไม่คิดคดโกงเขา แต่ถ้าเราไม่ซื่อต่อเขา คดโกงเขา เขาก็ให้เพียงครั้งเดียว ตัวเองก็จะลำบากไปตลอด คนเราอยู่กับใครทำงานกับใคร ก็น่าที่จะซื่อสัตย์ต่อเขา ต่องานที่ทำ ต่อคำที่พูดของตนเอง อันความซื่อสัตย์นั้นก็คือความจริงใจ ปากกับใจตรงกัน คำพูดกับการกระทำตรงกัน ไม่คดในข้องอในกระดูก ความซื่อนี้เป็นอมตะกินไม่หมด กินได้ตลอดไป เพราะคนอื่นเขาไว้ใจ ลูกควรจะมั่นอยู่ในความซื่อสัตย์ ซื่อตรง ตรงไปตรงมา ทำอะไรก็ยึดความซื่อสัตย์เป็นที่ตั้ง แม้ว่าจะได้ผลประโยชน์ตอบแทนน้อย ก็อย่าทิ้งความดีข้อนี้ ใครจะเห็นว่าการเอารัดเอาเปรียบคนอื่นโดยเฉพาะนายจ้าง หรือราชการได้ เป็นความฉลาดก็ช่างเขา ใครเขาจะหาว่าเราโง่ เซ่อ อย่างไร ก็อย่าไปคิดมาก เราอย่าไปคิดอย่างเขา เพราะหากเราไม่ซื่อสัตย์ไปทำผิดอะไรเข้า เมื่อถูกจับได้ขึ้นมา คนที่ว่าเราโง่ คนที่ยุแหย่ให้เราทำผิด เขาไม่มาช่วยเราหรอก เราจะต้องรับโทษรับผิดไปตามลำพัง ถ้าทำงานด้วยความซื่อสัตย์ ในเบื้องต้น เราอาจจะลำบาก แต่ก็สบายใจ ในภายหลัง เราก็ไม่ต้องได้รับทุกข์โทษอะไรตลอดไป เอาแล้ว ศรัทธาญาติโยมท่านตังหลาย ได้พักฉันน้ำ ฉันน้ำอุ่น ก็ทำหื้อจุ่มคอดี เดินไปเดินมา ผ่อนคลายดีพอสมควร หลายท่านก็คงก๋ำลังจะขยับตั๋ว ตี้จะตื่นขึ้นมา ต้อนฮับรุ่งอรุณวันใหม่ หลายท่านก็ได้ปฏิบัติเจริญสมาธิ หลายท่านก็ไหว้พระสวดมนต์ไป หลายท่านก็นอนฟัง อย่างสบายสบาย นอนฟังก็ได้เน่อ บ่เป๋นบาปเป๋นกรรมหยัง ญาติโยมตังหลาย ฟังไป หลับไป ตื่นขึ้นมาก็ฟังกั๋นแถมใหม่ บ่เป๋นหยัง คะแนนหื้ออยู่กับธรรมะ จิตใจ๋อยู่กับเนื้อกับตั๋ว ตื่นมาก็ได้ยิน บางคนนี่ฟังรายก๋าน นอนฟังก็เผลอหลับไป ไปฝันก็มี ฝันว่า โอ้ ตุ๊เจ้ามานั่งก๋างเติ๋นนี่ บางคนไปฝันว่าอาตมาหรือครูบาอาจ๋ารย์ไปเยี่ยมไปแอ่ว เพราะว่าเฮาฟังวิทยุ แล้วก็เสียงมันก็ออกวิทยุ แล้วเฮาก็ม้อยหลับไป เหมือนได้อู้กั๋นเอง เหมือนเฮาได้นั่งอู้กั๋น ตี้จริงก็จิตนี่มันก็ไปต๋ามหูเฮาฟังวิทยุนี่ จิตมันก็แล่นไปนั่นเนาะ ช่วงนี้จะเปิดสายหื้อโทร อันนี้แสดงว่าเปิ้นจ๋ำเบอร์ได้เนาะ 099 8366 322 ไปเถิงประมาณ 4 โมงเกิ่งเนาะ เจริญปอน เจริญปอน ติดแล้ว สายตี้นึ่ง ติดแล้วเน่อ สาค่ะต้าน จากตี้ไหน จากป่าตันค่ะ ป่าตันเจียงใหม่ปู๊นกา ค่ะ อ๋อ ป่าตัน ป่าตัน บ้านท่อ ขวางสิงห์ เนาะ บ้านท่อป่าตันค่ะ เออ ป่าตันเลยโทรบ่าใค่ตัน เออ แล้วอันโยมเป๋นคนตี้ไหน ดั้งเดิมนี่ หืม คนอุตรดิตถ์ค่ะ อ๋อ อุตรดิตถ์ พญาพิชัยดาบหักเนาะ ค่ะ แล้วก็ฟังกำเมืองนี่ฮู้ก่อ ฮู้ โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิด ท่านกำลังติดตามรับฟังสถ